އައްސަލާމު ޢަލައިކުމް. ވޯޓަށް ތައްޔާރު ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ވޯޓަށް ތައްޔާރުގެ މި ޕްރޮގްރާމާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު ނިޝާން މުޙައްމަދު ދީދީ. ވޯޓަށް ތައްޔާރު މި ޕްރޮގްރާމަކީ އޭޕްރީލް މަހުގެ 4 ވަނަ ދުވަހު ބޭއްވުމަށް ހަމަޖެހިފައިވާ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ އިންތިޚާބާ ގުޅޭ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މި އަޅުމެން ހަމަ ގެނެސްދެމުންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގައި ހަމަ މި އިންތިޚާބަށް މި ވަމުންދާ ތައްޔާރީތަކާ އަދި އިންތިޚާބާ ގުޅޭ އެހެނިހެން މުހިންމު މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް މަސައްކަތް ކުރާނަން. ޕްރޮގްރާމުގަ ތިބޭފުޅުންނާ މި މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އިލެކްޝަންސް ކޮމިޝަންގެ އެސިސްޓެންޓް ޑިރެކްޓަރ ވިޝާހް ސައީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑު ފުރަތަމަ އަހާލާ ހިތްވޭ މިހާރު މިވަނީ އިންތިޚާބަށް ކުރިމަތިލުމުގެ ފުރުސަތު ހުޅުވާލާފަ، ޚާއްޞަކޮށް މިފަހަރު މި ޕޯޓަލް މެދުވެރިކޮށް ކުރިމަތިލުން އޮތްއިރު، މި ހުޅުވާލައިގެން މިވީ މަދު ދުވަސްތަކެއް. އެހެންނަމަވެސް ފުރަތަމަ އަޅުގަނޑު އަހާލާ ހިތްވޭ ކޮބައިތޯއޭ މި ކެންޑިޑޭޓުންނަށް ކެންޑިޑޭސީ ހުށަހަޅަން މި ހުޅުވާލި ހިސާބުން ފެށިގެން މި ކޮންގޮތަކަށްތޯ ފާހަގަކުރެވެނީ، ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ސަބްމިޝަންގެ ކަންތައްތައް ތިބޭފުޅުންނަށް ފާހަގަކުރެވިފަ ވަނީ މިވީ ދުވަސްކޮޅު ތެރޭގަ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، މި ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުމެން މި ވަނީ އަނެއް 17 ޖެނުއަރީގެ މި 8:30ގަ މި ޕޯޓަލް ހުޅުވާލާފަ، މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބަށް މި ކުރިމަތިލުމުގެ ފުރުސަތު. ދެން ހަމަ މި އެ ދުވަހުން ފެށިގެން އަޅުމެން ހަމަ ހުޅުވާލި ވަގުތުން ފެށިގެން ހަމަ ފޯމްތައް ލިބެމުން މި އަންނަނީ. ދެން ލިބެމުން އައިއިރުގަ އަޅުމެން މި ފޯމް ޕްރޮސެސް ކުރުމުގެ ތެރޭގަ މި އެންމެ ބޮޑަށް ފާހަގަވި ކަމަކީ، މި އިންތިހާބަށް ކުރިމަތިލާ ފަރާތްތަކުގެ މި ކުށާ ދަރަނީގެ ރެކޯޑާ ގުޅިގެން މި ހުށަހަޅަން ޖެހޭ ލިޔެކިޔުންތައް ހަމަނުވުން. ދެން އެގޮތުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ބައެއް ބޭފުޅުން އެބަ ތިއްބެވި މި 5 އަހަރު ދުވަހުގެ މުއްދަތަށް ނުވަތަ 10 އަހަރު ދުވަހުގެ މުއްދަތަށް ނުވަތަ ހަމައެކަނި މި ކުށުގެ ރެކޯޑު ނުވަތަ ދަރަނީގެ ރެކޯޑު އަޅުމެންނަށް ހަމަ އެޕްލިކޭޝަން ފޯމާ އެކީގަ ހުށަހަޅުއްވާފަ. ދެން ހަމަ މި ބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވޭ އަދި އިންތިހާބަށް މި ދެން އަދި އަޅުމެންނަށް ފޯމް ސަބްމިޓް ނުކުރާ ފަރާތްތަކަށް ވެސް ހަމަ ހާއްސަ ސަމާލުކަމެއް ދީގެން މި ބައްލަވަން ޖެހޭ ކަމެއް ގޮތުގަ ހަމަ ދަންނަވާލަން ބޭނުންވޭ. މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބަށް އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބަށް ވެސް ކުރިމަތިލައްވާއިރުގަ މި ކުށާ ދަރަނީގެ ރެކޯޑު ނަގަން ވާނީ ހަމަ މުޅި އުމުރަށް. ދެން ހަމަ މިހާރު ޑީޖޭއޭގެ ޕޯޓަލްއިން މި ކުށާ ދަރަނީގެ ރެކޯޑު ނެގޭއިރުގަ ހަމަ މި ރެކޯޑު ނަގާނީ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބަށް ކުރިމަތިލުމަށް ނުވަތަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބަށް ކުރިމަތިލުމަށް މި ބޭނުން ނަންގަވައިގެން. ދެން ހަމަ މިގޮތަށް ނަންގަވާއިރުގަ މި ކަށަވަރު ކުރައްވަން ވާނެ ހަމަ އެ ބޭފުޅަކަށް މި ނެގެނީ އަނެއް މުޅި އުމުރަށް ކުށާ ދަރަނީގެ ރެކޯޑުކަން. ދެން މިހާރު މިސާލަކަށް މި ކުށާ ދަރަނީގެ ރެކޯޑު މި ނޫން ގޮތަކަށް ނަންގަވާފަ މި ޕޯޓަލްއަށް ހަމަ މި ޑޮކިއުމެންޓްސް އަޕްލޯޑް ކޮށްފަ އެހެންނަމަވެސް އިލެކްޝަންސް ކޮމިޝަންއަށް ފޯމް ސަބްމިޓް ނުކުރައްވާ ފަރާތްތަކަށް ހަމަ ދަންނަވާލަން ބޭނުންވޭ މި ވީހާވެސް އަވަހަށް މި ކުށާ ދަރަނީގެ ރެކޯޑްތައް މި ނޫން ގޮތަކަށް ހުރެއްޖިއްޔާ ހަމަ ބަދަލުކޮށްލައްވާފަ އަލުން މި ޕޯޓަލްއަށް އަޕްލޯޑް ކުރެވުމަށް ފަހުގަ އަޅުމެންނަށް ސަބްމިޓް ކުރަން. ދެން އޭގެ އިތުރުން ހަމަ މި މެންޑޭޓަރީ ޑޮކިއުމެންޓެއްގެ ގޮތުގަ މި ކުށުގެ ރެކޯޑާ ގުޅޭ ގޮތުން މި އަންނަނީ މި ކަރެކްޝަނަލް ސާވިސުން ހުށަހަޅަން ޖެހޭ މި ކުށުގެ ރެކޯޑް ސާފުކުރި ފޯމް. ދެން މީގަވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ ބައެއް ބޭފުޅުން ހަމަ މި އެއްވެސް ގޮތަކަށް މި ހުށަހަޅާފައެއް ނެތް މި ކަރެކްޝަނަލް ސާވިސްގެ ކުށުގެ ރެކޯޑް ފޯމް. ދެން އަޅުމެން ހަމަ މި 4 ޑިސެމްބަރު 2025ގަ ކޮމިޝަންގެ ފަރާތުން އިއުލާނެއް ކޮށްފަވާނެ މި 2025 ޑިސެމްބަރު 1 ވަނަ ދުވަހުން ފެށިގެން މި ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަން އަދި ކަރެކްޝަނަލް ސާވިސުން ނަގާފަވާ ކުށާ ދަރަނީގެ ރެކޯޑް އަޅުމެން ބަލައިގަންނާނެ ކަމަށް. އެހެންމަ މި ހަމަ އެ އިއުލާނާ އެކީގަ އަދި އިންތިހާބަށް ކުރެވުނު އިއުލާނާ އެކީގަ އަޅުމެން މި އާއްމުކޮށްފަވާނެ މި ކަރެކްޝަނަލް ސާވިސުން މި ކުށުގެ ރެކޯޑް ސާފުކުރާ ފޯމް. ދެން ހަމަ މި ކަރެކްޝަނަލް ސާވިސްގެ މި ރެކޯޑް ފޯމާ އެކީގަ ހަމަ ފާހަގަކުރެވުނު އަނެއް ކަމަކީ، އަޅުމެން މި އާއްމުކޮށްފަވާ ފޯމު ނޫން މި އެހެން އަނެއް ޓެމްޕްލޭޓްތަކުގަ ހަމަ މި ކުށުގެ ރެކޯޑް ސާފުކުރައްވަން އަޅުމެންނަށް ހުށަހަޅުއްވާފަ އެބަހުރި. ދެން އަނެއް އަޅުމެން ހަމަ މި ވަކި ހާއްސަ ފޯމެއް ކަރެކްޝަނަލް ސާވިސްއަށް މި ދޭ ބޭނުމަކީ ވެސް މި އިންތިހާބަށް ކުރިމަތިލާ މީހާގެ ޝަރުތާ ގުޅޭ ގޮތުން ހަމަ ވަކި ކަންތައްތަކެއް ކަށަވަރު ކުރުމަށްޓަކާ މި ސްޕެސިފިކް ކަންތައްތަކެއް ކަރެކްޝަނަލް ސާވިސުން ސާފުކުރުމަށް އަޅުމެން މި އެދެނީ. އެހެންމަ މި ނޫން ޓެމްޕްލޭޓްތަކުގެ ރެކޯޑް ނެންގެވީމަ އަޅުމެން އަސްލު ޝަރުތާ ގުޅިގެން މި ޔަގީން ކުރަން ޖެހޭ މައުލޫމާތު، ކަށަވަރު ކުރަން ޖެހޭ މައުލޫމާތު އަޅުމެންނަކަށް ކަށަވަރެއް ނުކުރެވޭ. އެހެންމަ މިގޮތަށް މި ރެކޯޑް ހުށައެޅުއްވީމަ އަސްލު އަޅުމެން އަނެއް މި ޖެހެނީ ފޯމް ރިޖެކްޓް ކޮށްލަން. ދެން އަނެއް ކަމަކަށް ފާހަގަކުރެވެނީ ހަމަ މި އަޅުމެން ހުޅުވާލާފަ މިހާރު އަނެއް ކުރީބައިގަ ފޯމް ހުށަހަޅައިފިއްޔާ މިސާލަކަށް މިދެންނެވި ފަދަ އަނެއް ލިޔެކިޔުމެއް މަދުވެގެން އަޅުމެން ރިޖެކްޓް ކުރިޔަސް އެބޭފުޅަކަށް ހަމަ ފުރުސަތު އެބަ ލިބޭ މި ދެވަނަ ފަހަރަށް ފޯމް ހުށައެޅުމުގެ. އެކަމަކު މި އެންމެ ފަހު ވަގުތަށް މަޑުކުރައްވާފަ މިފަދަ ސަބަބަކާ ހެދި ހަމަ ރިޖެކްޓް ކުރާ ހާލަތުގަ އެބޭފުޅަކަށް އެ ވަގުތު ނޯވެދާނެ އަލުން ކުރިމަތިލައްވަން. އެހެންމަ މިހާރުވެސް ހަމަ މި ސަބްމިޝަންގަ ރެޑީގަ ތިއްބެވި ބޭފުޅުން ލަސް ނުކުރައްވާ ފޯމް ހުށައެޅުއްވުން އަޅުމެން ވަރަށް ބޮޑަށް އެދެން. ދެން މި ފާހަގަކުރައްވައިފި ހަމަ މި ކުށުގެ ރެކޯޑާ ގުޅޭ ގޮތުން ދެއްތޯ. ދެން މި ކުށުގެ ރެކޯޑުގެ މި ބައެއް މައްސަލަތައް ދެއްތޯ ހުރިކަން ފާހަގަކުރައްވައިފި، ހާއްސަކޮށް ދެން އުމުރަށް ނުނަގާ ހުންނަ ކަމަށް ދެއްތޯ. މި އޭގެ އިތުރުން ވެސް މިސާލަކަށް މި ފޯމް ހުށަހަޅާއިރު، މި ފުރިހަމަ ކުރަންޖެހޭ ކަމެއް ފުރިހަމަ ނުވެ އެގޮތަށް ހުރެއްޖެ ނަމަ އިތުރު ފުރުސަތެއް ދެވޭނެތޯ؟ އާދެ، ހަމަ އަޅުން މި ފާހަގަކޮށްލި ގޮތަށް މި އަޅުމެންގެ މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބަށް އަދި އަންހެނުންގެ ތަރައްގީ މަސައްކަތް ކުރާ ކޮމިޓީގެ އިންތިހާބަށް ވެސް ހަމަ މި ކުރިމަތިލުމުގެ ފުރުސަތު މިއޮތީ މި 2026 ފެބްރުއަރީ 1 ވަނަ ދުވަހުގެ މި ހަވީރު 3:30ގެ ނިޔަލަށް. އެހެންވީމަ، މީގެ ކުރިން ހަމަ އަޅުމެން މި ރިޖެކްޓް ކުރާ ހާލަތްތަކުގަ ހަމަ މި އެފަރާތްތަކަށް އަލުން ހަމަ ލިޔެކިޔުން ހަމަކޮށްގެން ހަމަ ހުށައެޅުމުގެ ފުރުސަތު އޮންނާނެ. ދެން ހަމަ ޕޯޓަލްގެ ތެރެއިން މިގޮތަށް ހަމަ މި ހުށައަޅުއްވާއިރުގަ އަލުން މި މިސާލަކަށް ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބަށް ކުރިމަތިލެވި ފަރާތަށް ހަމަ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބަށް ކުރިމަތިލައްވަންޏާ އަލުން ހަމަ މި އިދާރީ ފީއެއް ވެސް ދައްކާކަށް ޖެހިވަޑައެއް ނުއެއް ގަންނަވާނެ. ދެން ހަމަ އޭގެ އިތުރުން މި މިސާލަކަށް އަމިއްލަ ގޮތުން ކުރިމަތިލައްވާ ފަރާތްތައް މި ހަމަ އެ ތާއީދު ހޯދައިގެން ދެއްތޯ މި ކުރިމަތިލައްވަނީ. އެހެންމަ މި އެ ދާއިރާގެ ހަމަ އެ މަގާމަށް އަލުން ހަމަ ކުރިމަތިލައްވާއިރުގަ މި އަލުން ތާއީދު ހޯދުމުގެ މަސައްކަތް ކުރައްވާކަށް ނުއެއްޖެހޭނެ. އެހެންނަމަވެސް މި ހަމަ ކުށާ ދަރަނީގެ ރެކޯޑު ހަމަ މި އަޅުމެން މި ދަންނަވާ ގޮތަށް މި ފުރިހަމަ ކުރެއްވުން. ދެން ހަމަ މި ކަމާ ގުޅިގެން އަދި އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. މިސާލަކަށް މި ކުށުގެ ރެކޯޑު އުމުރަށް ނަންގަވާއިރުގަ މި ދިވެހިރާއްޖޭގެ ކޯޓަކުން ހުކުމެއް ކޮށްފަ އޮތީ. މިސާލަކަށް ދަރަނީގެ ރެކޯޑެއް އޮތީ. އެހެން ވެއްޖިއްޔާމު އެބޭފުޅަކު އަޅުމެންނަށް ހުށަހަޅުއްވަން ވާނޭ އެ ދަރަނި މި ހަލާސްކޮށް ނިމިއްޖެކަން ނުވަތަ އެ ހުކުމާ އެއްގޮތަށް އެ ދަރަނި ދައްކަމުންދާކަން އިނގޭނެ ލިޔުމެއް އެ އިދާރާޔަކުން. ދެން އެއާ އެކީގަ މިސާލަކަށް ހަމަ އެހެން ކުށުގެ ރެކޯޑެއް އޮވެއްޖިއްޔާމުވެސް ހަމަ އެބަޖެހޭ އަޅުމެންނަށް އެކަމަކާ ގުޅޭ މި ތަފްސީލް ޑޮކިއުމެންޓްތައް ހުށަހަޅުއްވަން. މި ޑޮކިއުމެންޓްސްތަކާ ނުލާ އަސްލު ވާގޮތަކީ އިންތިހާބަށް މި ކުރިމަތިލާ ފަރާތުގެ ޝަރުތު މި އަޅުމެންނަކަށް ކަށަވަރެއް ނުއެއް ކުރެވޭ. އެހެންމަ މި ޝަރުތު ކަށަވަރު ކުރުމުގެ ބޭނުމަށްޓަކާ ހަމަ މިދެންނެވި ގޮތަށް ކުށުގެ އެއްވެސް ރެކޯޑެއް އޮވެއްޖިއްޔާމު ހަމަ އެކަމާ ގުޅޭ ތަފްސީލީ ޑޮކިއުމެންޓްސް އަޅުމެންނަށް ހުށަހަޅުއްވަން ވާނެ. ދެން މި ފާހަގަކުރައްވައިފި ހަމަ މިހާރުވެސް ބައެއް ބޭފުޅުން އެކަ މައުލޫމާތު މި ޕޯޓަލްގަ ހިމަނާފަ އަދި ސަބްމިޓް ނުކޮށް ހުރި ކަމަށް ދެއްތޯ. ދެން މި އެއީތޯ މައިގަނޑު ސަބަބަކީ ހަގީގަތުގަ ވީހާވެސް އަވަހަށް ހުށަހަޅުއްވަން މި ތިބޭފުޅުން ތި މި އިލްތިމާސް ކުރައްވަނީ. ނޫންނަމަ މި ހަމަޖެހިލައިގެން މި ހުރިހާ މި ޑޮކިއުމެންޓެއް ފުރިހަމަކޮށްގެން ގާތްގަނޑަކަށް ކިތައް ދުވަސް ތެރޭގަތޯ މިގޮތަށް މި އެންމެ ރަނގަޅު މުއްދަތަކީ ކޮބާތޯ ހުށަހަޅަން؟ މިހާރު މި ގާނޫނީ ގޮތުން އިންތިހާބަށް ކުރިމަތިލާ ފަރާތްތަކަށް އިލެކްޝަންސް ކޮމިޝަނުން މި ކެނޑިޑެންސީ ގަބޫލު ކުރި ނުވަތަ ނުކުރާ އެ އަންގަން އެބަ ޖެހޭ މި ގިނަވެގެން 5 ދުވަސް ތެރޭގަ. އެހެން މިސާލަކަށް މި ފެބްރުއަރީ 1 ވަނަ ދުވަހުގެ މި 3 ޖަހާއިރު އަޅުމެންނަށް ހުށަހަޅާ މި ފޯމަށް އަޅުމެން ޖަވާބު މި ދޭން ޖެހެނީ 5 ދުވަހުގެ ތެރޭގަ. އެހެން މި ފޯމްގެ މުއްދަތު މި ހަމަވަނީ އަނެއް 6 ފެބްރުއަރީއަށް. އެހެންމަ އެ ހާލަތުގަ އިތުރަކަށް އިންތިހާބަށް ކުރިމަތިލުމުގެ ފުރުސަތެއް ނުއެއް އޮންނާނެ. ދެން ހަމަ ދަންނަވާލަން ބޭނުންވޭ މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބާ އަންހެނުންގެ ތަރައްގީ މަސައްކަތް ކުރާ ކޮމިޓީގެ އިންތިހާބަކީ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ކެނޑިޑޭޓުން ކުރިމަތިލައްވާ އިންތިހާބެއް. ފާއިތުވެދިޔަ 2020ގެ ލޯކަލް ކައުންސިލް އިންތިހާބަށް ބަލަންޏާ ގާތްގަނޑަކަށް 4000ހާ ކެނޑިޑޭޓުން އަނެއް އިންތިހާބަށް ކުރިމަތިލި. އެހެންމަ މިގޮތަށް އަންނައިރުގަ މި އެންމެ ލާސްޓް މިނިޓްގަ ގިނަ އަދަދެއްގެ ބޭފުޅުން އެއްފަހަރާ ކުރިމަތިލެއްވީމަ، އަޅުމެން އިލެކްޝަންސް ކޮމިޝަނުން އިދާރީ ގޮތުން އަވަސް ކުރަން ބޭނުންވި ނަމަވެސް، މި ގިނަ އަދަދެއްގެ ހަމަ ފޯމްތަކަށް ހަމަ ކޮންމެ ފޯމަކީ ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ޗެކް ކުރެވިގެން، އަނެއް އެއްވެސް މީހެއްގެ މި އިންތިހާބީ ހައްގަށް އުނިކަމެއް ނާންނާނެ ގޮތަށް އަޅުމެން އެކަން ކަށަވަރު ކުރަން އެބަޖެހޭ. އެހެންމަ އެ ލެވެލްއަށް ޗެކް ކުރެވިގެން ދާއިރުގަ ފަހު ވަގުތުގަ ފޯމް ހުށަހެޅީމަ، މި ހަމަ އެބަ ހާލަތު ދިމާވޭ. މިސާލަކަށް މި ކުރީބައިގަ ފޯމް ހުށަހަޅައިގެން މި ލިޔެކިޔުން ރަނގަޅު ކުރަން މި ލިބޭ ފުރުސަތު ގެއްލި، މި އިންތިހާބުގަ ވާދަކުރުމުގެ ހައްގު ގެއްލޭ ފަހަރުތައް ވެސް. އެހެންވެ އަޅުމެން ހަމަ އެންމެ ބޮޑަށް މި އިލްތިމާސް ކުރަނީ މި ހަމަ ވީހާވެސް އަވަހަށް ފޯމް ހުށަހަޅުއްވައިގެން، މިސާލަކަށް މިފަދަ މައްސަލައަކާ ހެދިވެސް ރިޖެކްޓް ވެއްޖިއްޔާމު އަލުން ހުށަހެޅުމުގެ ފުރުސަތު ވަގުތު އޮއްވާ މި ހަމަ އިލެކްޝަންސް ކޮމިޝަނަށް ހުށަހަޅުއްވަން. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިސާލަކަށް މި ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަން ނުވަތަ ކަރެކްޝަނަލް ސާވިސްއުން ވެސް ހަމަ މި ވަގުތުތަކެއް ނަގާނެ އަނެއްކާވެސް ހަމަ މި ރެކޯޑްތައް ނަގާފަ މި އިންތިހާބަށް ކުރިމަތިލަވާ ފަރާތަށް ފޯރުކޮށްދިނުމަށްޓަކާ. އެގޮތުން ބަލާއިރު މިސާލަކަށް މިދެންނެވި ދެ އިދާރާއަށް ވެސް ހަމަ އެއްފަހަރާ ގިނަ އަދަދެއްގެ ފޯމް ހުށަހަޅުއްވައިފިއްޔާ، އެބޭފުޅުންނަށް ވެސް ހަމަ ގިނަ ވަގުތުތަކެއް ނަގާނެ އިދާރީ ގޮތުން އެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށް. އެހެންވެ ހަމަ މި އިލެކްޝަންސް ކޮމިޝަންގެ އަމާޒަކީ މި އިންތިހާބަށް މި ކުރިމަތިލައްވަން ބޭނުންފުޅުވާ ފަރާތެއްގެ މި ހައްގު ނުގެއްލި، އެ އިންތިހާބީ ހައްގު އެ ފަރާތަށް ކަށަވަރު ކޮށްދިނުން. އެހެންމަ ހަމަ އަޅުމެންގެ އިލްތިމާސަކީ ވީހާވެސް އަވަހަށް ފޯމް ހުށަހެޅުން. ދެން މި މިހާރު ހުޅުވާލައިގެން ދެން ދުވަސްތަކެއް ވެފަވާއިރު، މި ކިހިނެއްތޯ މި ހާތަނަށް އައިރު ތަރުހީބު ތިބޭފުޅުން ފާހަގަކުރަނީ ކޮން ގޮތަކަށްތޯ ތި މައްސަލަ ޖެހުނު ފޯމްތަކުގެ ހަމަ ހިމެނޭ ގޮތަށް؟ އަޅުމެން ހަމަ މި ތަރުހީބު ހަމަ ރަނގަޅަށް ދަނީ. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން ހަމަ ކޮންމެ ދުވަހެއްގެ ވެސް މި ހޮނިހިރު ދުވަހުން ފެށިގެން ބުރާސްފަތި ދުވަހަށް އަޅުމެން އަނެއް ޕޯޓަލް މި ސަބްމިޝަން އެލޯ ކުރާ ޓައިމްތަކަކީ ހެނދުނު 8:30ން ހަވީރު 3:30އަށް އަދި ހުކުރު ދުވަހުގަ ހަވީރު 3:30ން 6:30އަށް. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ ބައެއް ބޭފުޅުން އަޅުމެންނަށް ހަމަ އެ ޑޭޓާއަށް ބަލާއިރުގަ ހަމަ އިންތިޒާރުގަ އެބަ ތިއްބަވާ. ހަމަ މި ޕޯޓަލް ސަބްމިޝަންއަށް އެލޯ ކުރާ ޓައިމް ހަމަ 8:30ގަ އެލޯ ވާތަނުން ހަމަ ފޯމް ސަބްމިޓް އެބަ ކުރައްވާ. ދެން ހަމަ މި ދެން ތިއްބެވި ފަރާތްތަކަށް ވެސް އަޅުމެން ހަމަ އެދެނީ ވީހާވެސް އަވަހަށް ހަމަ މި ކޮންމެ ދުވަހެއްގެ ވެސް މި އޮންނަ އަނެއް ހޮނިހިރު ދުވަހުން ބުރާސްފަތި ދުވަހަށް ހެނދުނު 8:30ން 15:30އަށް މި ދޭތެރޭގަ ސަބްމިޓް ކުރައްވަން. އަދި ހަމަ ހުކުރު ދުވަހުގަ 3:30ން 6:30އާ ދޭތެރޭގަ ސަބްމިޓް ކުރައްވަން ފޯމް. ދެން މި ހުށަހެޅުމުގެ ކަންކަން ކުރިއަށްދާއިރު މި ކޮބައިތޯ މި ތިބޭފުޅުން މި ސަބްމިޓް ކުރާ ހިސާބުން ފެށިގެން ތި ފާހަގަކޮށްލި ގޮތަށް ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް ބައްލަވާ ދެއްތޯ؟ ދެން މި އެ ކުރިން ތި ފާހަގަކުރެއްވި ކަންތައްތަކުގެ އިތުރަށް ކޮބައިތޯ އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަކީ މި ހުށަހަޅުއްވާއިރު؟ ދެން މި އަނެއް މިހާރު މި ޑިޖިޓަލް ނިޒާމެއްގެ ތެރެއިން އަންނައިރުގަ ދެން އެބޭފުޅެއްގެ ހަމަ މި މައުލޫމާތު، އަމިއްލަ ޒާތީ މައުލޫމާތު މި ހުންނަނީ ފުރިހަމަވެފަ، މިސާލަކަށް ނަމާ، އެޑްރެސް، އައިޑީ ކާޑް ނަންބަރ މިފަދަ މައުލޫމާތު. ދެން އެހެން ނަމަވެސް މި ހަމަ މެންޑޭޓަރީ ކަމެއްގެ ގޮތުގަ މި އަންނަނީ މިސާލަކަށް މި ދިރިއުޅޭ އެޑްރެސް އަދި އަނެއް މި އަޅުމެންގެ ފަރާތުން މި ލިޔެކިޔުންތަކާ އެންގުންތައް ފޮނުވަންވީ އެޑްރެސް އަދި ލިޔެކިޔުންތަކާ އެންގުންތައް ފޮނުވަންވީ އީމެއިލް އެޑްރެސް މެންޝަން ކުރައްވަން. ދެން މިގޮތަށް މި ބަލާއިރުގަ މިސާލަކަށް މި އަޅުމެންގެ މިފަހަރުގެ ހަމަ އަމާޒަކީ މި އިންތިހާބާ ގުޅިގެން މި ކެނޑިޑެންސީގެ ހުރިހާ އަނެއް ކަމެއްގަ ކޮމިޝަންގެ ފަރާތުން ކެނޑިޑޭޓުންނަށް އަންގަން ޖެހޭ ހުރިހާ އެންގުމެއް ހަމަ މައި ޕޯޓަލްގެ ތެރެއިން ހަމަ ގެންދަން. އެހެންނަމަވެސް މިސާލަކަށް މައި ޕޯޓަލްގެ ބޭރުން އަޅުމެން އަނެއް އެންގުމެއް އަންގަން ޖެހިއްޖެ ހާލަތެއްގަ ދެން އަނެއް ކަރަންޓް އެޑްރެސް ނުވަތަ އީމެއިލްއަށް އަޅުމެން މި ފޮނުވަނީ. އެހެންމަ މި މައުލޫމާތުތައް އަނެއް ޕޯޓަލްގަ ހިމަނުއްވާއިރުގަ ހަމަ މިސާލަކަށް މި ކަރަންޓް އެޑްރެސްގަ ހަމަ މި މިސާލަކަށް ފްލެޓެއްގަ މި އެއް ފްލޯއެއްވުރެ ގިނަ ފްލޯ ހުންނަ ތަންތަނުގަ ދިރިއުޅުއްވާއިރުގަ ހަމަ ރަނގަޅު ފްލޯ ޖެއްސެވުމާ އަދި ރަނގަޅު ހަމަ އެޕާޓްމަންޓް ނަންބަރު ޖެއްސެވުން. އޭގެ އިތުރުން ހަމަ މި އީފާސްގަ އިންނަ އީމެއިލްގެ އިތުރުން އަޅުމެން އީމެއިލް އެޑްރެސްއެއް މި ނަގަނީ ވެސް ބައެއް ފަހަރު އެބަވޭ މި އީފާސްގަ އިންނަ އީމެއިލް އެޑްރެހަކީ މި އާއްމު ގޮތެއްގަ މި ޑެއިލީ ޔޫސްގަ ބޭނުން ކުރާ އީމެއިލް އެޑްރެހެއް ނޫން. އެހެންމަ އީމެއިލް އެޑްރެސް އަޅުމެންނަށް ހަމަ އެ މައުލޫމާތު ފުރިހަމަ ކުރައްވާއިރުގަ މި ފްރިކުއެންޓްލީ އަބަދުވެސް އެބޭފުޅަކު މި އާއްމުކޮށް ބޭނުން ކުރާ ހަމަ އީމެއިލް އެޑްރެސް ހިމެނުއްވުން. ދެން އޭގެ އިތުރުން ހަމަ މި ޑޮކިއުމެންޓްސްތަކުގެ ތެރޭގަ މި ހިމެނެނީ އައިޑީ ކާޑް. ދެން ހަމަ އައިޑީ ކާޑް ޕޯޓަލްގަ އެޓޭޗް ކުރައްވާއިރުގަ ހަމަ އެއް ފައިލެއްގެ ގޮތުގަ އައިޑީ ކާޑްގެ މި ދެފުށުގެ ސާފް ކޮޕީއެއް އެޓޭޗް ކުރައްވުން. އޭގެ އިތުރުން ހަމަ މި އިންތިހާބަށް ކުރިމަތިލައްވާ ފަރާތްތަކުން ކަށަވަރު ކުރައްވަން ވާނެ މި އެޓޭޗް ކުރެވޭ އައިޑީ ކާޑް ކޮޕީއަކީ މުއްދަތު ހަމަނުވާ އައިޑީ ކާޑް ކޮޕީއެއްކަން. ދެން މި ޝަކުވާ ހުށަހެޅުން ނުވަތަ މި ވޯޓު ލާ މީހުންގެ މި ހައްގު ލިބިގެންވާ މީހުންގެ ލިސްޓަށް ޝަކުވާ ހުށަހެޅުމުގެ މުއްދަތު ވެސް މިހާރު މި ވަނީ ހަމަވެފަ. މި ކޮންކަހަލަ ޝަކުވާތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ އައިސްފަ ވަނީ އަދި ކިހާ ޝަކުވާއެއްތޯ ޖުމްލަ ގޮތެއް؟ އާދެ، މި ޝަކުވާގެ މުއްދަތު ހަމަވިއިރުގަ ގާތްގަނޑަކަށް މި 700އަށްވުރެ ގިނަ ޝަކުވާ އަޅުމެންނަށް ލިބިފައި މި އިންތިހާބުގަ ވޯޓުލުމުގެ ހައްގު ލިބިގެންވާ މީހުންގެ ލިސްޓާ ގުޅިގެން. ދެން ހަމަ އެންމެ މައިގަނޑު ގޮތެއްގަ ޝަކުވާ މި ލިބިފަ މިވަނީ މި ލިސްޓުގަ މި އޮންނަ އެޑްރެސްގެ މައުލޫމާތު ދިމާނުވެގެން. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި އިންތިހާބާ ކައިރިކޮށް ހަމަ ވަރަށް ގިނަ ފަރާތްތައް އެބަ ތިއްބެވި މި ދާއިރާ ނުވަތަ އެޑްރެސް ބަދަލުވެފަ. އެހެންވީމަ މިގޮތަށް ތިބެގެން ޝަކުވާ އަޅުމެންނަށް މި ފުދޭވަރަކަށް ގިނައިން ހަމަ ލިބިފައި އެބަހުރި. ދެން ހަމަ އޭގެ އިތުރުން މި ވޯޓާސް ލިސްޓުގަ ނަން ނެތުމާ، ދެން ހަމަ މި މަރުވެފަ ފަރާތްތައް މި ވޯޓާސް ލިސްޓުގަ މި ހިމެނިފަވުމާ މިކަހަލަ ޝަކުވާތަކެއް. ދެން އަޅުމެންގެ މި އުއްމީދަކީ ހަމަ އަނެއް ވީހާވެސް އަވަހަށް މި ޝަކުވާތަކަށް އެޓެންޑުކޮށް، ޝަކުވާގެ ސައްހަކަން ހަމަ ޑީއެންއާރުން ވެސް ކަށަވަރު ކުރުމަށް ފަހުގަ މި މައުލޫމާތު ހަމަ އަނެއްކާވެސް އާއްމު ކުރުން. ދެން މި އަޅުމެންނަށް މި ތި ފާހަގަކޮށްލި ގޮތަށް ބައެއް ފަހަރު އެބަ މި އިންތިހާބުތަކާ ދިމާކޮށް މި އެޑްރެސްތައް ބައެއް ފަރާތްތަކުގެ ދާއިމީ އެޑްރެސް ބަދަލު ކުރެވޭ ހާލަތްތައް އެބަ ފެނިގެންދޭ. އެގޮތަށް މި އާއްމު ފަރާތްތަކުން ޝަކުވާ ހުށަހެޅީމަ މި ކޮން ގޮތަކަށްތޯ ތިބޭފުޅުން ބައްލަވަނީ ނުވަތަ މި ސީދާ އެ މީހަކު ޝަކުވާ ހުށަނާޅާ ނަމަ އެކަމުގެ އެޅެން ވަކި ފިޔަވަޅެއް އިނދޭތޯ؟ މިހާރު އަޅުމެން ހަމަ މި ލިސްޓު ޝަކުވާއެއް ހުޅުވާލިއިރުގަ މި މައި ޕޯޓަލްގެ ތެރެއިން އާއްމު ރައްޔިތުން އަނެއް ޝަކުވާ ހުށަހަޅަން މި ޖެހެނީ. އެހެންނަމަވެސް މައި ޕޯޓަލްގެ ތެރެއިން ހަމަ ހުށަހަޅުއްވާއިރުގަ މި އެބޭފުޅަކަށް އެބަ ޝަކުވާ ހުށައެޅޭ އެހެން މީހެއްގެ ފަރާތުން. ދެން އަޅުމެންގެ ހަމަ މި މެންޑޭޓަރީ ކަމެއްގެ ގޮތުގަ މި އިންނަނީ ޝަކުވާއެއް ހުށައެޅޭ އިރުގަ އެ ޝަކުވާގެ ސައްހަކަން ކަށަވަރު ކުރެވޭނެ މި ރަސްމީ ލިޔުމެއް އަޅުމެންނަށް ހަމަ މި ޝަކުވާޔާ އެކީގަ ހުށައެޅުން. މިސާލަކަށް އަނެއް މަރުވެފައިވާ ފަރާތެއްގެ މި ނަން ލިސްޓުގަ އޮވެގެން ޝަކުވާ ހުށަހަޅާ ކަމަށް ވެއްޖިއްޔާ ހަމަ ރަސްމީ އިދާރާއަކުން އެކަން ކަށަވަރު ކުރެވޭނެ ލިޔުން. މިސާލަކަށް މި މަރު ފޯމް ފަދަ އަނެއް ލިޔުމެއްގެ ކޮޕީ އަޅުމެންނަށް ހުށަހަޅުއްވަން ވާނެ. ދެން މިސާލަކަށް ހަމަ މި ލިސްޓުގަ ނަން ނެތިގެން ޝަކުވާ ހުށަހަޅުއްވާއިރުގަ އެ ފަރާތެއްގެ ހަމަ ދިވެހި ރައްޔިތަކަށް އަންގައިދޭ ކާޑުގެ މި ކޮޕީ އަޅުމެންނަށް ހުށަހަޅަން ވާނެ. ހަމަ މިފަދަ މި ރަސްމީ ލިޔެކިޔުމަކާ އެކީގަ އަޅުމެންނަށް ޝަކުވާ ހުށަހަޅަން ވާނެ. ދެން އޭގެ އިތުރުން ހަމަ މި ސިޔާސީ ޕާޓީތަކުން ޝަކުވާ ހުށަހެޅުމަށް އަޅުމެން ފުރުސަތު މި ހުޅުވާލީ މި ސިމެދަ ޕޯޓަލްގެ ތެރެއިން. އެމަ މި އާއްމު ރައްޔިތުން ހަމަ ދެން މި މައި ޕޯޓަލްގެ ތެރެއިން ހުށަހެޅި ކަމަށް ވިޔަސް ހަމަ އެ ބޭފުޅަކަށް އެހެން މީހެއްގެ ނަމުގަ ހަމަ ޝަކުވާ ހުށަހެޅުމުގެ ފުރުސަތު އަޅުމެން ހުޅުވާލީ. ދެން އަޅުމެން އަދިވެސް އިތުރު ސުވާލުތަކެއް އެބަހުރި. އެހެންނަމަވެސް، މިހާ ހިސާބުން އަޅުމެން ޖެހިލާނަން އާއްމު ފަރާތްތަކުން މި ވޯޓަށް ތައްޔާރަށް މި އަމާޒުކޮށް ހުށަހަޅާފައިވާ ސުވާލަކަށް. ސިވިލް ސާވިސް މުވައްޒަފަކަށް ލޯކަލް ކައުންސިލް އިންތިހާބަށް ކުރިމަތިލެވޭނެތަ؟ ކުރިމަތިލާނަމަ ކަންތައް ކުރަން ޖެހޭނީ ކިހިނެއް؟ އަޅުމެންނަށް މި ސުވާލަށް ބަލާލާއިރު ދެން މި ކުރިމަތިލުމުގެ ފުރުސަތު މިއޮތީ ހުޅުވާލާފަ ދެއްތޯ؟ ދެން މި ކޮބައިތޯ މި ދެއްވާ ޖަވާބަކީ؟ އަދި އަނެއް ހަމަ މި ސިވިލް ސާވިސްގަ އުޅުއްވާ ފަރާތަކަށް ވެސް ހަމަ މި އިންތިހާބަށް ކުރިމަތިލެއްވޭނެ. ދެން އޭގަ ހަމަ މި އިލެކްޝަންސް ކޮމިޝަންގެ ފަރާތުން އަޅުމެން ވެސް ހަމަ މި އެ މައުލޫމާތު މި ކެންޑިޑެސީ މުއްދަތު ނިމުނީމަ ސިވިލް ސާވިސް ކޮމިޝަނަށް ހިއްސާ ކުރާނެ. ދެން އެހެން ނަމަވެސް ހަމަ ސިވިލް ސާވިސްގަ ވަޒީފާ އަދާކުރައްވާ ފަރާތްތަކުން މި އިންތިހާބަށް ކުރިމަތިލައްވާ ކަމަށް ވެއްޖިއްޔާމު އެ ބޭފުޅަކު ހަމަ އެ މަސައްކަތް ކުރައްވާ އިދާރާޔަކަށް އެކަން ހަމަ އިންފޯމް ކުރައްވަން ވާނެ. ދެން މި ސިވިލް ސާވިސްގެ މި ގަވާއިދުގަ މި އޮންނަ ގޮތަކީ މި އިންތިހާބަށް ކުރިމަތިލައްވާ ފަރާތްތަކުން ހަމަ މި ސިވިލް ސާވިސްގެ ވަޒީފާއިން މި ވަގުތީ ގޮތުން ސަސްޕެންޑް އެބަ ކުރެވޭ. އަދި އަނެއް މިހާރު މިސާލަކަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ރައީސަކީ މި ލާމަރުކަޒީ ގާނޫނަށް އަލަށް މި ގެނައުނު އިސްލާހާ ގުޅިގެން ހަމަ ފުލް ޓައިމް މި މަގާމަކަށް ވަޑައިގަންނަވާ ބޭފުޅެއް. ދެން އޭގެ އިތުރުން ހަމަ މި ޑަބްލިއުޑީސީގެ ދެން މި ތިއްބަވަނީ ޕާޓް ޓައިމް މެމްބަރު. ދެން ހަމަ ލޯކަލް ކައުންސިލްތަކުގަ މި ހަމަ ހުރިހާ މަގާމެއް މި ފުލް ޓައިމްކޮށް. އެހެންމަ އެ ކަމަކާ ގުޅިގެން އެ އިންތިހާބުވާ މަގާމެއްގެ ގޮތުން ހަމަ ސިވިލް ސާވިސުން އެ ޑިސިޝަނެއް ނަންގަވާނެ. އެހެންނަމަވެސް ހަމަ މިވަގުތަށް އެންމެ ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު ކަމަކީ، ދެން ހަމަ އަޅުމެންގެ މި އިންތިހާބަށް ކުރިމަތިލުމަށް އެދި ހުށަހަޅާ މި ފޯމްގަ ހަމަ މައި ޕޯޓަލް ތެރެއިން ވެސް އަޅުމެން ހަމަ މި މައުލޫމާތު ވެސް ހުށަހެޅޭ ގޮތަށް މިވަނީ. ހަމަ ސިވިލް ސާވިސް ވަޒީފާއެއް އަދާކުރައްވާ ފަރާތެއް ވެއްޖިއްޔާމު ހަމަ އެބޭފުޅަކު އެ އަދާކުރަމުންދާ ވަޒީފާގެ މައުލޫމާތު ހަމަ އަޅުމެންނަށް އިލެކްޝަންސް ކޮމިޝަނަށް ވެސް ހުށަހަޅުއްވަން ވާނެ. އޭގެ އިތުރުން ހަމަ މި އެބޭފުޅަކު އެ މަސައްކަތް ކުރާ ސިވިލް ސާވިސް އިދާރާއަކަށް އެ މައުލޫމާތު ހިއްސާ ކުރައްވަން ވާނެ. ދެން އިލެކްޝަން ކޮމްޕްލައިންސް ބިއުރޯ ވެސް މިހާރު މިވަނީ ގާއިމް ކުރެވިފަ ދެއްތޯ. ދެން މި ލިސްޓާ ގުޅިގެން މި ހުށަހެޅޭ ޝަކުވާތަކާ ކޮބާތޯ މި ކޮމްޕްލައިންސް ބިއުރޯއިން ހުށަހެޅޭ ޝަކުވާތަކާ ކޮންކޮން ތަފާތެއްތޯ މި އޮންނަނީ؟ ކޮމްޕްލައިންސް ބިއުރޯއިން ސީދާ ބަލަނީ ކޮންކޮން މައްސަލަތަކެއް؟ އަދި މިސާލަކަށް ހަމަ މިހާރު މި ދެން އަޅުމެންގެ މި އިދާރީ އޮނިގަނޑަށް ބަލާއިރުގަ ހަމަ މި އެކަމާ ގުޅޭ ސެކްޝަނުން އިނީޝިއަލީ އަޅުމެން ހަމަ އެޓެންޑް ކުރާނީ އެ ޝަކުވާޔާ ގުޅިގެން. ދެން މިސާލަކަށް އެ ސެކްޝަނުން އަނެއް އަޅުމެން މި ލިސްޓާ ގުޅިގެން އެ ހުށަހެޅޭ ޝަކުވާޔަކާ ގުޅިގެން މި ހިތްހަމަނުޖެހޭ ކަމަށް ވެއްޖިއްޔާމު ހަމަ އޭގެ އިތުރަށް ފުރުސަތު އެބައޮވޭ މި ހަމަ ކޮމްޕްލެއިންޓްސް ބިއުރޯއިން މި ޝަކުވާ ހުށަހެޅުމުގެ. ހަމަ އެހިސާބުން މި ކޮމްޕްލެއިންޓްސް ބިއުރޯއިން ހަމަ މި އެ ކަމެއް ތަހުގީގު ކުރުމަށް ފަހުގަ އެ ފަރާތަކަށް ޖަވާބު ދޭނެ. ދެން އޭގެ އިތުރުން ހަމަ މި އިންތިހާބާ ގުޅޭ އެހެނިހެން ކަންކަމުގަ ވެސް ހަމަ މި ޑައިރެކްޓްލީ މި ހަމަ ކޮމްޕްލެއިންޓްސް ބިއުރޯއަށް ޝަކުވާ ހުށަހެޅުމުގެ ފުރުސަތު ހަމަ ވޯޓްލުމުގެ ހައްގު ލިބިގެންވާ ކޮންމެ ފަރާތަކަށް ވެސް އޮންނާނެ. އެހެންމަ ހަމަ އިންތިހާބެއް މިހާރު މާނަ އަޅުމެން މިވަނީ 17 ޖެނުއަރީގަ އިންތިހާބަށް އިއުލާން ކޮށްފަ. އެހެންމަ މި ހިސާބުން ފެށިގެން ވެސް ހަމަ އިންތިހާބާ ގުޅޭ އެއްވެސް ކަމެއްގަ އެއްވެސް ފަރާތެއްގެ ޝަކުވާއެއް އޮވެއްޖިއްޔާމު ހަމަ އެ މައްސަލަޔަކާ ގުޅިގެން ހަމަ ކޮމްޕްލެއިންޓްސް ބިއުރޯއަށް ޝަކުވާ ކުރުމުގެ ފުރުސަތު އޮންނާނެ. ދެން މި އިންތިހާބާ ގުޅިގެން ހަމަ ވަރަށް ގިނަ ތައްޔާރީތަކެއް އިލެކްޝަންސް ކޮމިޝަނުން މިހާރު މި ވަމުން މިދަނީ، އެ މަސައްކަތްތައް ވެސް ކުރަމުން އެބަދޭ. މި އޭގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކުރެވޭ ކަމެއް މި އޮފިޝަލުން ތަމްރީން ކުރުމަކީ ދެއްތޯ. ދެން އޮފިޝަލުން ހޯދުމުގަ ބައެއް ކަހަލަ ދަތިތައް ހުންނަކަން އިލެކްޝަންސް ކޮމިޝަނުން ކުރިންވެސް ފާހަގަ ކުރައްވާފަ ވަނީ. މި އޮފިޝަލުން ތަމްރީން ކުރުމުގެ ކަންކަން ކޮން ގޮތަކަށްތޯ ދަނީ؟ މި އަޅުމެން ހަމަ މި ޖެނުއަރީ މަހުގެ 11 ވަނަ ދުވަހުން ފެށިގެން ހަމަ އަތޮޅު ތެރޭގެ އޮފިޝަލުން ޓްރެއިން ކުރުމުގެ މަސައްކަތް ކުރަމުން މިގެންދަނީ. އޭގެ އިތުރުން ހަމަ 15 ޖެނުއަރީން ފެށިގެން އަޅުމެން ހަމަ މި ގްރޭޓާ މާލޭ އޭރިއާގެ އޮފިޝަލުން ތަމްރީން ކުރުމުގެ މަސައްކަތް ވެސް އެބަ ކުރަން. ދެން މި އިންތިހާބަށް ބަލާކަމަށް ވެއްޖިއްޔާމު މި އިލެކްޝަންސް ކޮމިޝަންއަށް ހަމަ އިދާރީ ގޮތުން މި ބުރަވާ ގޮތަށް ހަމަ އާއްމު ގޮތެއްގަ މި ވޯޓްލާ މަރުކަޒުތަކުގަ ހަރަކާތްތެރިވާ އޮފިޝަލުންނަށް ވެސް ތަންކޮޅެއް ހަމަ ކޮމްޕްލިކޭޓެޑް އިންތިހާބަކަށް މިވަނީ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު. އެހެންމަ މި ފަހަރުގަ އަޅުމެން ބަލާއިރުގަ ގާތްގަނޑަކަށް މި 721 ވޯޓްލާ މަރުކަޒަށް 7000ހާ އޮފިޝަލުން އަޅުމެން އެބަ ބޭނުންވޭ. ދެން ހަމަ މި އެއާ އެކީގަ މިހާރު ޓްރޭނިން ފެށިގެން ކުރިއަށް ދާއިރު ވެސް އަޅުމެން މިއޮތީ ހަމަ މި އޮފިޝަލުން އަޅުމެން މި ހޯދަނީ އިންތިހާބުގެ ދުވަހުގަ ވޯޓްލާ މަރުކަޒުތަކަށް ބޭނުންވާ އަދަދުގެ އިތުރަށް ހަމަ މި ރިޒާވް އޮފިޝަލުން ވެސް ހިމެނޭ ގޮތަށް. އެހެންމަ މިހާރު ވެސް އަޅުމެން ހަމަ އޮފިޝަލުންނަށް ފުރުސަތު ހުޅުވާލާފަ މިއޮތީ ހަމަ ޝައުގުވެރިވާ ފަރާތްތަކުން އަޅުމެންގެ ހަމަ ކޮމިޝަންގެ މައި ޕޯޓަލް މެދުވެރިކޮށް އޮފިޝަލަކަށް ވުމަށް ހުށައެޅުއްވޭނެ. ދެން މިހާރަށް ބަލާކަމަށް ވެއްޖިޔާމު ހަމަ މި އަތޮޅު ތެރޭގަ ހަމަ ގިނަ އަތޮޅުތަކެއްގެ ގިނަ ރަށްރަށުގަ އަޅުމެންނަށް ޓްރޭނިން ކުރިއަށް ގެންދެވިއްޖެ. ދެން މާލޭގަވެސް ހަމަ އަޅުމެންނަށް ހަމަ މިހާރު މި އޮފިޝަލުން ލިބިފަވާ އަދަދުން ހަމަ މި ކޮންމެ ދުވަހެއްގަވެސް ދެ ހޯލެއް ނުވަތަ ތިން ހޯލެއްގަ އަޅުމެން ހަމަ ޓްރޭނިން ކުރިއަށް އެބަ ގެންދަން. ދެން ފާހަގަކޮށްލަން ބޭނުންވޭ މި މާޗް މަހުގެ 22 ވަނަ ދުވަހުގެ ނިޔަލަށް އަޅުމެން ހަމަ އޮފިޝަލުންނަށް ވުމުގެ ފުރުސަތު ހުޅުވާލާފަ މިވަނީ. އެހެންވީމަ އަދި ޓްރޭނިން ފެށިގެން ކުރިއަށް ދިޔަ ނަމަވެސް ހަމަ މި ޝައުގުވެރިކަން ހުރި ފަރާތްތަކަށް ފުރުސަތު އެބައޮތް. ދެން މީގަ ހަމަ މި ލަސް ނުކުރައްވާ ހަމަ މި ވީހާވެސް އަވަހަށް ހަމަ މައި ޕޯޓަލްގެ ތެރެއިން ހަމަ ވަރަށް ފަސޭހަ އިންތިޒާމަކުން މި ކުރިމަތިލެވޭނެ އިންތިޒާމް އަޅުމެން ހަމަޖައްސާފަ މިވަނީ. ހަމަ ލަސް ނުކުރައްވާ ޝައުގުވެރިކަން ހުރި ފަރާތްތަކުން ހަމަ ވީހާވެސް އަވަހަށް ކުރިމަތިލެއްވުން ވަރަށް ބޮޑަށް އެދެން. ދެން މިގޮތަށް އޮފިޝަލަކަށް ވާއިރު، މީގެ ކުރީގެ އިންތިޚާބުތަކުގެ އޮފިޝަލުންގެ ގޮތުގަ މަސައްކަތް ކުރައްވާފައިވާ ފަރާތްތަކުން ވެސް މި ތަމްރީނުތައް ފުރިހަމަ ކުރަން ޖެހޭތޯ އަދި މިގޮތަށް މި ތިބޭފުޅުން އޮފިޝަލުންނަށް މި ހުޅުވާލާފަ ވާއިރު، ވަކި ޝަރުތުތަކެއް ހުރޭތޯ މި އޮފިޝަލުންނަށް ވުމުގަ މިދެންނެވި ވަކި މި ތައުލީމީ ފެންވަރު ވަކި މިންވަރަކަށް އިނދޭތޯ؟ އާދެ، އޭގަ ހަމަ މި ތައުލީމީ ފެންވަރުވެސް އަޅުމެން ބަލަން. ދެން އެއާ އެކީގަ ހަމަ މި އެންމެ ބޮޑަށް ބެލޭ އެއްކަމަކީ، މި ފާއިތުވެދިޔަ އިންތިހާބުތަކުގަ މި ވޯޓްލާ މަރުކަޒުތަކުގަ މި އޮފިޝަލުންގެ ގޮތުގަ މަސައްކަތް ކުރައްވާފަ އެބޭފުޅަކަށް ލިބިފަ ހުންނަ ތަޖުރިބާ. ދެން މި ހަމަ މި ރިޔާސީ އިންތިހާބާ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބާ ތަފާތުކޮށް، ހަމަ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބަކީ މި ދެ އިންތިހާބެއް އެއްކޮށް ބޭއްވޭއިރުގަ މި ވޯޓު ލުމުގެ ޕްރޮސެސްއާ އަދި މި ވޯޓު ގުނާ ނަތީޖާ އިއުލާން ކުރުން ވެސް ހަމަ މި ގިނަ ވަގުތުތަކަކަށް ދެމިގެންދާ ހަމަ ކޮމްޕްލިކޭޓެޑް ޕްރޮސެސްއެއް. އެހެންމަ މި އަޅުމެންގެ ހަމަ މި އަބަދުވެސް މެންޑޭޓަރީ ކަމެއްގެ ގޮތުގަ މި އޮންނަނީ މި އޮފިޝަލުން ހަމަ ކޮންމެ އިންތިހާބެއްގަ ވެސް ހަމަ ތަމްރީން ފުރިހަމަ ކުރުން. އެހެންމަ މި ތަމްރީން ފުރިހަމަ ކުރުމަށް ފަހުގަ މި ވޯޓްލާ މަރުކަޒުގެ އޮފިޝަލެއް ގޮތުގަ ހަރަކާތްތެރިވާނީ. އެއީ ހަމަ މި ވޯޓްލާ މަރުކަޒުގެ ވެރިޔާއިން ފެށިގެން ގޮސް ހަމަ މި ހުރިހާ އޮފިޝަލުން ހިމެނޭ ގޮތަށް އަޅުމެންގެ ހަމަ މި މެންޑޭޓަރީ މި ތަމްރީން ޕްރޮގްރާމް ފުރިހަމަ ކުރައްވަން ޖެހޭނެ. ދެން އޭގެ މައިގަނޑު އެއް ބޭނުމަކީ ހަމަ މިދެންނެވި ގޮތަށް މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގެ މި ކޮމްޕްލިކޭޝަންއަށް ވެސް ބަލާފަ، އަދި ހަމަ މި ގާނޫނަށް މި ގެނެވިފަ ހުންނަ އިސްލާހުތަކާ ގުޅިގެން ހަމަ އޮފިޝަލުންނަށް އެންމެ ރީސެންޓް އަޕްޑޭޓްސް ދިނުމާ، އޭގެ އިތުރުން ހަމަ މި ބެސްޓް ޕްރެކްޓިސްއަށް މި ވޯޓް ލުމުގެ ޕްރޮސެސް އަދި ވޯޓު ގުނުން ނަތީޖާ އިއުލާން ކުރުން މި ކަންތައްތައް ކުރިއަށް ގެންދިއުން. ދެން މިކަންކަން އަޅުމެންނަށް މިގޮތުން ކުރެވެން މި އަންނަނީ ހަމަ މި ތަމްރީން ދެވިގެން ކަމަށް ވާތީވެ ހަމަ މެންޑޭޓަރީ ކަމެއް ގޮތުގަ އަޅުމެން މި ބާއްވަނީ މި އޮފިޝަލުން ހުރިހާ އޮފިޝަލުން ވެސް ހަމަ ތަމްރީން ޕްރޮގްރާމް ފުރިހަމަ ކުރުން. ދެން މި ތިބޭފުޅުންގެ ތައްޔާރީތަކުގެ ތެރެއިން މިހާރު ކުރިއަށްދާ މަސައްކަތްތަކަށް ބަލާއިރު، މި ކެންޑިޑޭޓުން ދެއްތޯ އެންމެ ބޮޑު، ކެންޑިޑޭޓުން ހުށަހެޅުމުގެ ބައި މިހާރު މި ދަނީ ދެއްތޯ. ދެން އަދި އެއަށްފަހު ހަމަ ވޯޓުލާ ފަރާތްތަކުން ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތައް ވެސް ހަމަ މުއްދަތު ގާތްވާވަރަކަށް އަޅުމެން މި ޕްރޮގްރާމް މެދުވެރިކޮށް ވެސް ގެނެސްދެމުން ދާނަން. އެހެންނަމަވެސް ތި ކުރިން ފާހަގަކޮށްލި ދެންމެ ސުވާލަށް ޖަވާބު ދެއްވަމުން ފާހަގަކޮށްލި ގޮތަށް ދެ އިންތިޚާބެއް އެއްކޮށް ބާއްވާއިރު، މި އަދި ޚާއްޞަކޮށް މި ވޯޓު ކަރުދާހުގަ ވެސް ތަފާތުތަކެއް އަންނާނެ ދެއްތޯ. މި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ އަދި މި ކައުންސިލްތަކުގެ ވަކިވަކި ދެ ކަރުދާހެއް ދެއްތޯ މި އިންނަނީ. މި ކޮބާތޯ މި މިހާރުއްސުރެ ވެސް ވޯޓުލާ ފަރާތްތަކުން ސަމާލުކަން ނުވަތަ އެނގެން ބޭނުންވާ ޖެހޭ ކަންތައްތަކަކީ މިކަމަށް؟ ވޯޓްލާ މީހުންނާ ގުޅޭ ދެން އެންމެ ފުރަތަމަ ދަންނަވާލަން ބޭނުންވަނީ އަޅުމެންގެ މި ބޭއްވޭ މި އިލެކްޝަން ސައިކަލްގެ މި ހަމަ ބޮޑު ތިން އިންތިހާބަށް ބަލާއިރުގަ މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ އިންތިހާބުގަ މި ވޯޓާ ޓާންއައުޓް ދަށްކަން އަޅުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ. މިސާލަކަށް ރިޔާސީ އިންތިހާބާ މަޖިލިސް އިންތިހާބާ ތަފާތުކޮށް، އެވްރެޖް ގޮތެއްގަ މި 65%ގަ މި އުޅެނީ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގަ. އެހެންނަމަވެސް މި ލޯކަލް ކައުންސިލްތަކަކީ މި ރައްޔިތުންނާ އެންމެ ގާތުން ރައްޔިތުންނަށް މި މުނިސިޕަލް ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށް އަނެއް މި އެ ކައުންސިލްތަކަށް އިންތިހާބު ކުރާ ފަރާތްތައް. ހަމަ ކޮންމެ ދުވަހަކު ފެނިދެނިވާ އަނެއް ރައްޔިތުންގެ ޝަކުވާތައް ހަމަ މި ހުށައެޅުމަށްޓަކާ މި އެންމެ ފުރަތަމަ މި ވަޑައިގަންނަވާ އެއްތަން ލޯކަލް ކައުންސިލްތަކަކީ. އެހެންމަ މި ލޯކަލް ކައުންސިލްތަކަށް މި މެމްބަރުން އިންތިހާބު ކުރެވޭއިރު، އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކަށް މެމްބަރުން އިންތިހާބު ކުރެވޭއިރު، މި ގިނަ ރައްޔިތުންތަކެއްގެ ބަސް އިއްވައިގެން މި ހޮވޭ ފަރާތްތައް މި ލޯކަލް ކައުންސިލްތަކަށް އަދި މި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކަށް އިންތިހާބުވުން ހަމަ ވަރަށް މުހިއްމު. ދެން އޭގެ އިތުރުން ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް މި ވަރަށް ފަހުން ހަމަ މި ލާމަރުކަޒީ ގާނޫނަށް އިސްލާހުތަކެއް ގެނެވިފަ މިވަނީ. އެގޮތުން ހަމަ މި ކުރިޔާ ތަފާތުކޮށް މި ކައުންސިލްތައް އެކުލެވިގެންވާ ގޮތާ، ކައުންސިލަރުންގެ އަދަދާ، އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތައް އެކުލެވިގެންވާ ގޮތާ، ހަމަ މި މެމްބަރުންގެ އަދަދަށް ވެސް މިވަނީ ބަދަލުތަކެއް އައިއްސަ. ދެން އެގޮތުން ލޯކަލް ކައުންސިލްތަކުގަ ހަމަ މައިގަނޑު ގޮތެއްގަ މި އެންމެ ބޮޑުކޮށް ފާހަގަކޮށްލެވޭ ކަމަކީ، މި 2000ން ދަށުގެ އާބާދީ މި ރަށްރަށުގަ މިހާރު އަނެއް ތިން ކައުންސިލަރުން އިންތިހާބު މި ކުރަނީ. އެއީ ކައުންސިލްގެ ރައީސް، ކައުންސިލްގެ މެމްބަރު އަދި ކައުންސިލްގެ މި އަންހެނުންނަށް ހާއްސަ ކުރެވޭ ގޮނޑި. ދެން އޭގެ އިތުރުން ހަމަ މި 2000ށްވުރެ ބޮޑު އާބާދީތަކުގަ ފަސް ކައުންސިލަރުން އިންތިހާބު ކުރެވޭއިރުގަ ހަމަ ކައުންސިލް ރައީސާ، ކައުންސިލްގެ ދެ މެމްބަރުންނާ އަދި އަންހެނުންނަށް ހާއްސަ ކުރެވޭ ދެ ގޮނޑި. ދެން އޭގެ އިތުރުން މި ޑަބްލިއުޑީސީއަށް އައި އެންމެ ބޮޑު ބަދަލެއްގެ ގޮތުގަ ހަމަ ކުރީގަ މި ޑަބްލިއުޑީސީއަށް މި އިންތިހާބް ކުރެވޭ މެމްބަރުންގެ ތެރެއިން ޑަބްލިއުޑީސީގެ ރައީސެއް މި ކަނޑައެޅެނީ. އެހެންނަމަވެސް މިހާރު ޑަބްލިއުޑީސީގެ ރައީސަކީ ސީދާ ހަމަ ރައްޔިތުންގެ ސިއްރު ވޯޓުން ހޮވޭ ފަރާތެއް. އެހެންމަ ވޯޓްލާން ވަޑައިގަންނަވާއިރުގަ މިސާލަކަށް މި އެ ރަށަކަށް މި އިންތިހާބް ކުރަން ޖެހޭ ކައުންސިލަރުންގެ އަދަދާ އަދި އަންހެނުންގެ ތަރައްގީ މަސައްކަތް ކުރާ ކޮމިޓީއަށް އިންތިހާބް ކުރަން ޖެހޭ އަދަދު މި ރައްޔިތުންނަށް އެނގުން ވަރަށް މުހިއްމު. އެމަ މި މައުލޫމާތުތައް ހަމަ އެނގިގެން މި ވޯޓްލާން ވަޑައިގެން މި އެބޭފުޅަކު އެ ބޭނުންވާ މި ކެނޑިޑޭޓަކާ ދިމާލުގަ ހަމަ ފާހަގަ ޖެއްސީމަ ރަނގަޅުވާނެ. ދެން ހަމަ މި އަދަދު މި އެއަށްވުރެ މިސާލަކަށް މި ތިން އަނެއް ކައުންސިލަރުން ހޮވަން ޖެހޭ މި ތަނެއްގަ މި އެ ފަސް ކައުންސިލަރުން ހޮވަން ޖެހޭ ކަމަށް ބަލައިގެން ވަޑައިގެން ހަމަ ފާހަގަ ޖައްސައިފިއްޔާ ހަމަ ވޯޓު ބާތިލް މިވަނީ. އެހެންމަ ވޯޓްލާން ވަޑައިގަތުމުގެ ކުރިން އެ ރަށަކަށް މި އިންތިހާބް ކުރަން ޖެހޭ ކައުންސިލަރުންގެ އަދި އަންހެނުންގެ ތަރައްގީ މަސައްކަތް ކުރާ ކޮމިޓީގެ މި މެމްބަރުންގެ އަދަދު ހަމަ އެނގުން ވަރަށް މުހިއްމު. ދެން ހަމަ ނިންމާލުމުގެ ގޮތުން ކޮބާތޯ މި ހާއްސަކޮށް ދެން މި ދުވަސްވަރު ކެނޑިޑޭޓުންނާ ގުޅޭ ގޮތުން މި ދެއްވާނެ މެސެޖަކީ؟ އާދެ، ކެނޑިޑޭޓުންނާ ގުޅިގެން ހަމަ އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ މި އޮތް އަނެއް 16 ވަރަކަށް ދުވަހުގެ މި މުއްދަތުގެ ތެރޭގަ މި އެންމެ ފަހު ވަގުތަށް މަޑުނުކުރައްވާ ވީހާވެސް އަވަހަށް ހަމަ އިންތިހާބަށް ކުރިމަތިލުމަށް އެދި ހުށައެޅުން. ދެން އޭގެ އިތުރުން ހަމަ ކުރިން އަޅުގަނޑު ހަމަ މި ފަށަމުން ފާހަގަކޮށްލި ގޮތަށް މި ކުށާ ދަރަނީގެ ރެކޯޑް ނަންގަވާއިރުގަ އަޅުމެން ހަމަ މި އިއުލާނުގަ މި ވަރަށް ތަފްސީލްކޮށް މި ކަންތައްތައް ބަޔާންކޮށްފަވާނެ. އަދި މައި ޕޯޓަލް މެދުވެރިކޮށް މި އިންތިހާބަށް ކުރިމަތިލުމަށް އެދި ހުށައަޅާނެ ގޮތުގެ ގައިޑުގަ ވެސް ހަމަ މި މައުލޫމާތު އަޅުމެން ވަރަށް ތަފްސީލުކޮށް ބަޔާންކޮށްފަވާނެ. އެހެންމަ މި ކުށާ ދަރަނީގެ ރެކޯޑް ނަންގަވާއިރުގަ މި އެބޭފުޅަކަށް ނެގިފަ މި ޕޯޓަލްގަ އަޕްލޯޑްވެފަ މިހިރީ އަނެއް މުޅި އުމުރަށް ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނުން ނަގާފަވާ ކުށާ ދަރަނީގެ ރެކޯޑު ކަމަށް އަދި ކަރެކްޝަނަލް ސާވިސްގެ ރެކޯޑެއްގެ ގޮތުގަ މި ރެކޯޑް ސާފް ކުރައްވާފަވަނީ އިލެކްޝަންސް ކޮމިޝަނުން އާއްމުކޮށްފަވާ ފޯމުންކަން. ދެން ހަމަ މި ފޯމުތައް މި މައި ޕޯޓަލްގަ އެޓޭޗް ކުރައްވާ އިރުގަ މި ކުށާ ދަރަނީގެ ރެކޯޑާ އެއާ ގުޅޭ އެންމެހާ ލިޔުންތައް ހުންނަން މި ޖެހެނީ ހަމަ އެއް ފައިލެއްގެ ގޮތުގަ މި ޕީޑީއެފް ފޯމެޓްގަ އެޓޭޗް ކުރެވިފަ. އެހެންމަ މި އެގޮތަށް މި ކުށާ ދަރަނީގެ ރެކޯޑް ނަންގަވާއިރުގަ އެ މި ފައިލްގަ ހުންނަންޖެހޭ މިސާލަކަށް މި ހުކުމަކާ ގުޅިގެން އެއްވެސް މައުލޫމާތެއް އިލެކްޝަންސް ކޮމިޝަނަށް ހުށަހަޅަން ޖެހެންޏާމު އެ ހުރިހާ ލިޔެކިޔުމަކާ އެކީގަކަން މި އެޓޭޗް ކުރެވެނީ ކަށަވަރު ކުރުން ވަރަށް ބޮޑަށް އެދެން. ހަމަ އިންތިހާބަށް މި ކުރިމަތިލާ ފަރާތްތަކުން ޕޯޓަލްގަ ލިޔެކިޔުންތައް އެޓޭޗް ކުރުމަށް ފަހުގަވެސް ހަމަ މި އަލުން ބައްލަވަން ބޭނުންފުޅު ވެއްޖިޔާމު ހަމަ އެގޮތަށް ބެލޭނެ އިންތިޒާމް ޕޯޓަލްގެ ތެރެއިން ހަމަޖެހިފަ މިވަނީ. އެހެންމަ އެކަން ކަށަވަރު ކުރައްވައިގެން ވީހާވެސް އަވަހަށް ހަމަ އިންތިހާބަށް ކުރިމަތިލުމަށް އެދި ހުށައެޅުން އަޅުމެން ވަރަށް ބޮޑަށް އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ތި ހިއްސާކޮށްދިން މައުލޫމާތަށްޓަކައި. އާދެ، ވޯޓަށް ތައްޔާރުގެ މި ޕްރޮގްރާމްގައި ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ހާއްސަކޮށް އިންތިހާބަށް ކުރިމަތިލާން މި ފަރާތްތަކުން ސަމާލުކަން ދޭންވީ ކަންކަމާ އަދި އިންތިހާބާ ގުޅޭ އެހެނިހެން މުހިއްމު ބައެއް މައުލޫމާތުތައް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ މި ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.